আসসালামু আলাইকুম। আজকে আমার খাবার অইবো কিতা দিয়া? মুলা দিয়া। মুলারে পাতা দিয়া, শুটকি দিয়া মজা করি রানমু। সকল থাকো লগে, দেখবায়। রাইত হয়তো মানুষ ঘুমাইতা না পারইন মুলার গন্ধে। আচ্ছা, খাওয়া তো লাগবো। আসলে মুলা আমার অনেক জনপ্রিয়। একটা কড়াই বওয়াই দি এখন চুলার মাঝে, মুলারে কাটিয়া ভিজাইয়া রাখি দিলাম। কড়াই বওয়াইয়া দিলাম পরিমাণ মতো 2 তনে 3 চামচ সানফ্লাওয়ার তেল। তারপরে দিলাম কাটিয়া রাখা একটা পিয়াইজ। আজকে বয়েল করা পিয়াইজ নাই, তার জন্য কাটিয়া রাখা পিয়াইজ দিয়া দিছি। অনেক কাজ ঘরো, কেমনে দি যাইমু, নিজর ভিডিওটা বানাইতাম পারি না গিয়া। এখন দিলাম 1 চামচ লবণ। লবণ দেওয়ার পরে পিয়াইজটারে একটু লাড়াচাড়া করমু, আর গুড়িয়া রাখমু, পিয়াইজটা কষানি অইবো, তারপরে আইমু। ভাই বইন অকল কিতা কররায় রে? শুনো অকল, বালা আছো নি তুমরা? আর আমার ভিউয়ার অকল, ধন্যবাদ, তুমরা আমার পাশে আছো। যারা যারা ভিডিওটা দেখরা, অসংখ্য ধন্যবাদ। সবার গেছে অনুরোধ রইল লাইক দিয়ে ভিডিওটা দেখার, তবুও যদি বালা লাগে না, এমনেও দেখিয়া নিও। এখন পিয়াইজটা আমার কষানি অই গেছে, তারপরে আমি মশলা অ্যাড করিলাই। মশলা কিতা দিমু, আসলে আমি তো আর বেশি মশলা কিচ্ছু খাইতাম না শুটকির মাঝে। আজকে বাগার দিয়া রানছি তরকারিটা তেল দিয়া, তার জন্য কারি পাউডার দিমু, নাইলে তো শুটকির মাঝে কারি পাউডার দেই না গিয়া, শুধু হলদির গুঁড়া, মরচর গুঁড়া দেই। এখন দিয়া দিলাম আধা চামচ মতো, আর ই মুটা চামচ দি দেখাইছি যে নিকান নাই, ছোটো চামচ পরিমাণ আমার অইবো। আধা চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, দিয়া দিমু 1 চামচ মরচর গুঁড়া। বালা করি লাড়াচাড়া করমু। আর দিমু কিতা, ড্রাই চিংড়ি মাছর শুটকি, ছোটো ছোটো ইছা শুটকি। বালা করি ইছা শুটকিগুলো ধুইলাই, অনেক বালু উলু থাকে, অনেক সময় ভিজাইয়া রাখছি শুটকিগুলারে গিয়া, তারপরে অ্যাড করিলিমু। মশলার সাথে শুটকিও কষানি অইবো। খুব মজাদার একটা তরকারি অইছে, খাওয়ার পরে শেয়ার করছি তুমরার লগে। কইবায়, আর যার বালা লাগে ওগুলা রান্দিয়া খাইবায়। নদী কর্ণফুলী রে, সাক্ষী রাখিলাম তোরে। অভাগিনীর দুঃখের কথা কইও বন্ধুরে, নদী কর্ণফুলী রে, সাক্ষী রাখিলাম তোরে। নদী কর্ণফুলী রে, সাক্ষী রাখিলাম তোরে। সাক্ষী থাইকো চন্দ্র সূর্য যত তরুলতা, কার কাছে কইমু আমার মনেরই কথা, যদি না পাই তাহারে জীবনের তরে। এখন কিতা করছি, ইছা শুটকি যেনে কইছিলাম, ধইয়া রাখছি, অ্যাড করছি, বালা করি কষানি অইবো। তারপরে দিমু ইছা মাছ, মুলা। নদী কর্ণফুলী রে, সাক্ষী রাখিলাম তোরে। অভাগিনীর দুঃখের কথা কইও বন্ধুরে, সাক্ষী রাখিলাম তোরে। সকল সময় আইতো যাইতো সাম্পানো চালাই, ওই ঘাট তনে ওই ঘাট যাইতো ভাটিয়ালি গাই। নদী কর্ণফুলী রে, সাক্ষী রাখিলাম তোরে। এখন তো কষানি অইছে, এখন মুলা অ্যাড কররাম, মুলা অ্যাড করিয়া তারপরে দিমু কিতা, ইছা মাছও দিমু গিয়া। ইছা মাছ, চিংড়ি মাছ, অনেক মজার তরকারি রানমু। খুব সুন্দর অইছে মাশাআল্লাহ কালারটা। কে কে রান্দিয়া খাইছো ইলা কইও আমারে। হঠাৎ মনে চাইলো, তাই কই মাংস দিও রান্ধি। আসলে মাংস দি আমার অনেক বালা লাগে মুলা দি খাইতে, আর শীতল শুটকি দিয়া রানলে অনেক বালা লাগে। আজকে কইলাম না, এইভাবে বাগারিয়া রান্ধিলাই। দেখিছেন, বাগারিয়া মানে কিতা, তেল দিয়া কি গিয়া। খাইছি, আলহামদুলিল্লাহ, অনেক বালা অইছে গিয়া। এখন চিংড়িও ধইয়া দিলাইলাম, একটু লাড়াচাড়া করিয়া গুড়িয়া রাখি দিমু। আর বালা করি মুলার সাথে, ইছা শুটকির সাথে কষানি অইবো। তারপরে আইয়া জুল দিমু আমার পরিমাণ মতো। জুল অলরেডি দেওয়া আছে কিছু দিয়া, মুলা হিজিত করিয়া। বক বক করি উতরাইবো, তারপরে লামাইলিমু। একদিন তোর হইবে রে মরণ রে হাসন রাজা, একদিন তোর হইবে রে মরণ, একদিন তোর হইবে রে মরণ রে হাসন রাজা, একদিন তোর হইবে রে মরণ। মায়ার জালে বাইন্ধা মরণ, ও মায়ার জালে বাইন্ধা মরণ না হইল স্মরণ রে হাসন রাজা, একদিন তোর হইবে রে মরণ। যখন আইসা যমের দূত হাতে দিবে বেড়ি, টানিয়া টানিয়া লইয়া যাইবে যমের পুরী রে হাসন রাজা, একদিন তোর হইবে রে মরণ। কাঞ্চা শিমলির তলে উরু জুরু মাটি, তাতে বিছাইয়া দেও মাই নব রঙের পাটি। তাতে বিছাইলায় মাই গো সব রঙ্গিল পাটি। কাঞ্চা শিমলির তলে উরু জুরু মাটি। কেনে বাছা বাল দামান কইলায় এত রাত্রি, কইলায় এত রাত্রি। কেনে বাছা বাল দামান কইলায় এত রাত্রি, কইলায় এত রাত্রি। বালির পিন্দনের শাড়িয়ে হইয়া গেছে রাত্রি। বালির পিন্দনের শাড়িয়ে হইয়া গেছে রাত্রি। কাঞ্চা শিমলির তলে উরু জুরু মাটি। আলহামদুলিল্লাহ, আমার মুলা দিয়া তরকারি অই গেছে। সবাই রান্ধিয়া খাইবায়, দেখবায়, রঙ্গিলার পাশে থাকবায়। মুলার সাথে দিলাম ছোট চিংড়ির শুটকি ড্রাই, আর দিলাম ইছা মাছ। এখন কুকারটা পরিষ্কার করিলাই, ক্লিন করিলাই আর কি, রান্না করার পর ভরিয়া যায়। এখন সব কিছু টাইডি করিয়া নিলাম সুন্দরভাবে। তারপরে কিতা করমু, পেটো খিদা লাগি গেছে, খাইলিতাম অইবো গিয়া। দেখলাম কিতা করলো, ডাইল লইয়া আইছে মেয়ে এন্ডা বুনিয়া, খুব মজার পিলাও, শিক কাবাব, আর কিতা তান্দুরি, পিয়াজু। দেখিয়া তো মন চাইছে যে এখনো খানিত বই যাই। বইয়া যাই, তারপরে অনেক কাপড় আছে বাহিরে, আনমু, আইনা গুছাইলিমু। খুব মজা করি লইয়া আইছে, অনেক ভালা লাগছে, খাইমু। দেখবায় তুমরা গিয়া, সাথে থাকো। কারা কারা ডাইল ভালা পাও কইও, শুকনা মরিচ ভাজা আছে ডালির সাথে। গানো আছলাম, বন্দে মায়া লাগাইছে, বিরিতি শিখাইছে, ইটের ভাটায় কয়লা দিয়া আগুন ধরাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে, বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে। ইটের ভাটায় কয়লা দিয়া আগুন ধরাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। আগে তো জানি না বন্দের পিরিতের জ্বালা, জানলে আমি বন্দের সনে মন দিতাম না। কেমন লাগলো ভাই বইন অকল আমার খাবারগুলা দেখিও? মেয়ে থাকনায় অনেক মায়া করিয়া রান্না করি নিয়া আইছে। এখন খাইলাম, তারপরে কিতা করি, অনেক কাপড় আনছি বারাতনে, সব কিছু আটাইলাই, নাতির জাগা আছে, শেয়ার দিলাম তুমরার লগে। সারাদিন শুধু কাজ আর কাজ। ভালা থাকবায়, সবাই সুস্থ থাকবায়, দোয়া করবায়। মিলিয়া দিলাম কিছু কাপড় আরো ঘরর মাঝে। রাইত অইয়া গেল, আর কি করবো, তুমরার সাথে ভিডিওটা শেয়ার দিলাম। মনের দুঃখ কইব আই কারে, আমার বন্ধু থাকে অনেক দূরে রে। কেউরে কইতে আমি পারি না রে। আসসালামু আলাইকুম।